ফিরিয়া ঘটি গেছে একটা ভয়ঙ্কর রেল দুর্ঘটনা। ঘটনার জাগাত দুইজন প্যাসেঞ্জার খুব কষ্ট পাইয়া মারা গেছইন। এই মুহূর্তর সবচেয়ে বড় খবর, ফিরিয়া ঘটি গেছে একটা ভয়ঙ্কর রেল দুর্ঘটনা। উত্তরপ্রদেশর গোন্ডাত লাইন আউট অই গেছে চণ্ডীগড় ডিব্রুগড় এক্সপ্রেস। চণ্ডীগড় ডিব্রুগড় এক্সপ্রেসর মোট 10খান থাকি 12খান ডাব্বা লাইন আউট অই গেছে বলিয়া জানা গেছে। প্রাথমিকভাবে দুইজন প্যাসেঞ্জারর মারা যাওয়ার খবর পাওয়া গেছে। আরো বেজান প্যাসেঞ্জার আহত আছইন বলিয়া খবর পাওয়া গেছে। ঠিক কিলা ই দুর্ঘটনা ইটা ঘটিছে, ইটা খবর লেখা পর্যন্ত স্পষ্ট অইছে না। 18 জুলাই রোজ বৃহস্পতিবারে গোন্ডা জেলার মতিগঞ্জ আর জিলহি রেলওয়ে স্টেশনর মাজর এক জাগাত ই দুর্ঘটনা ইটা ঘটিছে। রেল দুর্ঘটনার খবর পাইয়া ঘটনার জাগাত পৌঁছিয়া রেলর আধিকারিক অকলে উদ্ধার কাম শুরু করছইন। উদ্ধার অভিযানো স্থানীয় প্রশাসনরে সহযোগিতা করছইন সেনার জওয়ান অকলে। গত 17 জুনো কাঞ্চনজঙ্ঘা এক্সপ্রেসর দুর্ঘটনা ঘটিছে। 17 জুনর বাদে ফিরিয়া মাত্র এক মাসর মাথাত ঘটি গেছে আবার রেল দুর্ঘটনা। এক মাস যাইতে না যাইতেউ ফিরিয়া দুর্ঘটনার মুখো পড়ছে আরো এখান ট্রেন। বৃহস্পতিবারে রাইত 11টা 39 মিনিটো চণ্ডীগড় থাকি ছাড়ছে ই ট্রেন ইখান। ইদিন দুপুরি বেলা ট্রেন ইখান গোন্ডার জিলহি স্টেশনর ধারাধারিত আওয়ার বাদে আচমকা একটা খুব জোরে শব্দ অইছিল বলিয়া জানাইছইন প্যাসেঞ্জার অকলে। এর বাদে ট্রেন ইখান কাঁপা শুরু করিয়া আচমকা লাইন আউট অই গেছে। ট্রেন ইখান লাইন আউট অওয়ার বাদে লগে লগে প্যাসেঞ্জার অকলর মাঝে আতঙ্ক ছিতরিয়া পড়ছে। ডরাইয়া চিল্লাচিল্লি শুরু করছইন সবে। Line out train ইখান থামার লগে লগে আতঙ্কিত প্যাসেঞ্জার অকলে ট্রেন থাকি বারইয়া আওয়ার শুরু করছইন। একজন প্যাসেঞ্জারে কইছইন, "আমি থুড়ার লাগি বাঁচি গেছি, জানটা যে বাঁচিছে ওটাও আমি খুশি। চিন্তা করবা না, আমি বালা আছি।" প্রাথমিকভাবে জানা গেছে ট্রেন ইখানর চাইরটা এসি কোচর সবচেয়ে বেশি ক্ষতি অইছে। দুখান ডাব্বা পুরা উল্টি গেছে। কিলা ই দুর্ঘটনা ঘটিছে ইখান এখনো স্পষ্ট জানা গেছে না। লাইনো কিচ্ছু পড়ছিল বলিয়া সন্দেহ করা অইছে। দুর্ঘটনার বাদেউ খবর দেওয়া অইছে রেল প্রশাসনরে। তার বাদে শুরু অইছে উদ্ধারর কাম। রেলর মেডিকেল দলবল লইয়া আইয়া পৌঁছিছইন ঘটনার জাগাত। উত্তরপ্রদেশর মুখ্যমন্ত্রী যোগী আদিত্যনাথে সরকারি কর্মকর্তা অকলরে জলদি করি ঘটনার জাগাত পৌঁছিয়া সবরে উদ্ধার করার অর্ডার দিছইন। আহত এরার সব ধরনর ট্রিটমেন্ট আর সহযোগিতা করার লাগিও অর্ডার দিছইন মুখ্যমন্ত্রীয়ে। রাজ্য বিপর্যয় মোকাবিলা বাহিনীরেও ঘটনার জাগাত পৌঁছার লাগি কওয়া অইছে। দুর্ঘটনা সম্পর্কে খোঁজ খবর লইছইন আসামর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও। আসাম সরকারে পরিস্থিতির উপরে নজর রাখছইন বলিয়াও জানাইছইন। উত্তরপ্রদেশ কর্তৃপক্ষর লগে যোগাযোগ করছইন আসাম সরকারে। উত্তরপ্রদেশর ত্রাণ কমিশনার জিএস নবীন কুমারে জানাইছইন, লখনউ আর বলরামপুর থাকি একটা করিয়া এনডিআরএফ দলরে গোন্ডার দুর্ঘটনার জাগাত পাঠানি অইছে। উদ্ধার কামো পাঁচখান অ্যাম্বুলেন্সও মোতায়েন করা অইছে। আর ঘটনার জাগাত আরো অ্যাম্বুলেন্স পাঠানি অর বলিয়া জানা গেছে। উদ্ধারকর্মী অকলে আহত এরারে হাসপাতালো লইয়া গেছইন। আহত এরার প্রাথমিক ট্রিটমেন্ট করা অর। যারা খুব বেশি সিরিয়াস, গুরুতর আহত এরারে উন্নত ট্রিটমেন্টর লাগি নামি দামি হাসপাতালো লইয়া যাওয়া অর। তিন জিলা থাকি বিপর্যয় মোকাবিলা দল পাঠানি অইছে। তবে এক মাস যাইতে না যাইতেউ ফিরিয়া রেল দুর্ঘটনা ঘটায় মানুষর মাঝে খুব বেশি চাঞ্চল্য শুরু অইছে। মাত্র এক মাসর মুড়ো ফিরিয়া রেল দুর্ঘটনা সংঘটিত অইছে। একটা ভয়ঙ্কর রেল দুর্ঘটনা সংঘটিত অইছে। পাওয়া খবর মতে, মানে প্রাথমিক যে খবরটা পাওয়া গেছে, ই প্রাথমিক খবরো জানা গেছে দুইজন প্যাসেঞ্জার খুব কষ্ট পাইয়া মারা গেছইন। উত্তরপ্রদেশর গোন্ডাত লাইন আউট অই গেছে চণ্ডীগড় ডিব্রুগড় এক্সপ্রেস। চণ্ডীগড় ডিব্রুগড় এক্সপ্রেসর মোট 10খান থাকি 12খান ডাব্বা লাইন আউট অই গেছে বলিয়া জানা গেছে। বেজান মানুষ ই ঘটনাত আহত অইছইন বলিয়া জানা গেছে। ঠিক কিলা ই দুর্ঘটনা একটা ঘটিছে, খবর লেখা পর্যন্ত কিন্তু ইটা স্পষ্ট অইছে না। মাত্র এক মাসর মুড়ো, মানে এক মাস আগে একটা দুর্ঘটনা ঘটিছে, যেটাত কাঞ্চনগঙ্গা এক্সপ্রেস ঘটনার কবলো পড়ছিল। মাত্র এক মাসর মুড়ো ফিরিয়া কিন্তু দুর্ঘটনা একটা ঘটিছে। আর ইবার আসামর এখান ট্রেন দুর্ঘটনা ঘটিছে। বৃহস্পতিবারের রাইত 11টা 39 মিনিটো চণ্ডীগড় থাকি ছাড়ছে ই ট্রেন ইখান। ইদিন দুপুরি বেলা ইখান গোন্ডার জিলহি স্টেশনর ধারাধারিত আওয়ার বাদে আচমকা খুব জোরে একটা শব্দ অইছিল। অউ সময় কিন্তু সবে খুব ডরাই গেছলা, প্যাসেঞ্জার যারা আছলা তারা কিন্তু খুব ডরাই গেছলা। অবশেষে হঠাৎ করিয়া গাড়িটা বন্ধ অইগেছে, বন্ধ অওয়ার পরে প্যাসেঞ্জার অকল বারইয়া আইছইন, কিন্তু এর মাঝামাঝিত বউত ভয়ঙ্কর একটা দুর্ঘটনা ঘটি গেছে, যার কারণে 10খান থাকি 12খান ডাব্বা, আবার কিছু রিপোর্টো কওয়া অর 15খান ডাব্বা পর্যন্ত উল্টি গেছে। প্রাথমিক যে খবর আইছে, প্রাথমিক খবরো জানা গেছে দুইজন প্যাসেঞ্জার জাগার জাগাত মারা গেছইন। এখনো পর্যন্ত বাদবাকি যারা আছইন তারা ট্রিটমেন্ট চলের, তার মাঝে যারা সিরিয়াস আছইন তারারে বড় বড় হাসপাতালো লইয়া যাওয়া অইছে। একটা ভয়ঙ্কর রেল দুর্ঘটনা সংঘটিত অইছে ইবার উত্তরপ্রদেশো। উত্তরপ্রদেশর মুখ্যমন্ত্রী কিন্তু এই বিপর্যয় মোকাবিলার সময় খুব জোরদারভাবে সবরে স্ট্রিক্টলি কাজ করার লাগি অর্ডার দিছইন।